ธุดงค์ ธุป่า หายไปครึ่งหนึ่งเลยบาดนี้ นั่นเฮาออกไปแล้วก็ ข้อวัตรปฏิบัติก็เหมือนเดิมนั่นแหละ แต่ว่าเน้นลงมาตรงที่ว่า เวลาภาวนานั่นน่ะ บ่ควรที่ไปตั้งเป้าหมาย จุดหมาย คาดหวัง ให้เพียงแค่ว่ามีสติ หรือนึกถึงแค่ความรู้สึกอยู่ ผู้อยู่กับลมหายใจก็อยู่กับลมหายใจเลย ผู้อยู่กับความนิ่มนวลตรงกลางหน้าผาก หัวก็ตาม ก็อยู่ตามนั้น บ่ต้องไปคาดคะเน บ่ต้องไปตั้งเป้าหมาย หรือจุดหมาย ถึงความสงบใดๆ ทั้งสิ้น แม้แต่ความสงบก็บ่ให้ไปตั้งเป้า ต้องวางจุดหมาย ต้องวางจุดหมาย เป้าหมาย คาดหวังในความสงบ หรือไปตั้งเป้าหมาย คาดหมาย ในการรู้เห็นสิ่งลึกลับต่างๆ บ่ให้ไปตั้งในความอยาก อยากเห็นแสงสว่าง คือได้ยินได้ฟังมา อยากเห็นเทวดา อยากเห็นนั่นนี่ ให้อยู่กับปัจจุบัน ปัจจุบันลมหายใจเข้าออก สำหรับผู้บ่ทันได้ทรงฌานเป็นโดยอาการปีติ ที่บ่ทันได้ชำนาญ ก็ค่อยๆ อยู่กับลมนั่นแหละ เมื่ออยู่กับลมได้แล้วก็ เดี๋ยวมันสิเป็นไปเอาเองดอก ในอาการปีติมันสิขึ้นมา มันสิค่อยเป็นเอาเอง จั่งว่าให้วางเป้าหมาย วางจุดหมาย อย่าคาดหวัง อย่าคาดคะเน แล้วก็การเดินทางก็เหมือนกัน คือว่าสิไปสกลจั่งซี้ ตั้งสกลไว้ เพียงแต่ว่าจุดหมายอยู่หั่น อันนี้เป็นทางวัตถุ ทางโลก อันนี้ว่าไปสกล แต่ว่าอย่าไปเน้นว่าบ้านนั่น บ้านนั่น วัดนั่น อำเภอและตำบลนั่น ให้ไปเลย วางเป้าหมาย จุดหมายเอาไว้ แล้วก็อยู่กับปัจจุบันในขณะที่เดินทาง ย่าง เดินจงกรม บ่แม่นว่าสิมาเดินอยู่เฉพาะในทางจงกรมที่เฮาฝึกหัด ที่เฮาเฮ็ดไว้นี่คือทางฝึกหัด เดินจงกรมก็คือทำสมาธิ เดินให้มันจิตตั้งมั่น ตั้งมั่นอยู่ในความรู้สึกแห่งกาย คนที่เดินทรงฌานได้แล้ว จับจุดอุณาโลมได้แล้ว ก็สบาย บ่ต้องคิดออกหาจุดหมายที่ว่าสิไปบ้านนั่น ตำบลนั่น อำเภอนั่นนะ อย่าไปวาด อย่าไปวาดลักษณะในวัดนั่น หรือภูเขานั่น ถ้ำนั่น หรือคนที่รู้จัก แสดงว่ามันต้องวางอดีตอนาคตให้เบิด วางอดีตก็คือบ่คิดถึงจุดหมายที่เจ้าของตั้งไว้ อนาคตคือก็อยากให้ถึง คาดคะเนไปให้ถึง นั่นแหละจั่งว่าวาง มีความรู้สึกอยู่เพียงแค่เดินจงกรม เดินไปตามถนนหนทาง หรือลัดเลาะไปตามป่า ตามเขา ขึ้นโขดหิน ก้าวไปทุกก้าวนั้น มันสามารถรู้ลมหายใจได้ ผู้อยู่ลมหายใจก็อยู่กับลมหายใจนั่นแหละ ผู้อยู่กับจุดอุณาโลมได้ นิ่มนวลบนหัวได้ ก็อยู่กับตัวนั้นแหละ แม้นตาจะเห็น ตาเห็นต้นไม้ ต้นนั้นต้นนี้ ตาเห็นนก ตลอดทั้งได้ยินเสียงนกฮ้อง นกฮ้อง นกบิน ตาเห็น หูได้ยินพร้อม ทุกอย่างคืออย่านำเข้ามาคิด ให้เห็นไปซื่อๆ เพราะมันสิน้อมนำเข้าไปสู่ความภายในอีก ถ้าคนชินในการคิดเบิดทุกอย่างที่เห็น คือให้ความสำคัญ ให้ความมั่นหมายกับว่านกมันฮ้องแวกแวก ก็เหลียวเบิ่งนกว่ามันฮ้องเฮ็ดหยัง มันท้วงหยัง นกหยัง โอ้ มันเป็นนก นกนี่ชื่อว่าจั่งซี้ ฮ้องนี่ แล้วมันสิพากันไปไส ก็บ่ให้นำไปมาหาจุดหมายของนก บ่ต้องไปอยากรู้ชื่อมันดอก นกนั่นก็ได้ฮ้องเฮ็ดหยัง ไปไสก็ดี แม้นสัตว์อื่นๆ ก็เหมือนกัน เป็นสัตว์อื่น เป็นอันหลายๆ อย่างนั่นแหละ แม่นหมาเห่าจั่งซี้ เสียงอยู่ไกลๆ จั่งซี้ มันก็รู้อยู่ดอกว่าเสียงหมา แต่ว่าบ่ไปตั้งว่ามันเห่าหยัง มันเป็นหยัง มันเห่าหยังนอ มันเป็นหยังนอ ก็บ่ต้อง หลายอันหลายอย่าง ก้อนหิน ต้นไม้ รถแล่นผ่าน หรือคน ผู้คนเขาคุยกัน ก็บ่ต้องไปยืนยันตัดสิน แสดงความเห็นอิหยังกับเขา ถ้าเฮาคุยกับเขาก็คุย คุยเป็นธรรมดา ว่าสิไปไสน้อ ไปสกล ไปหนองคาย ไปเขาใหญ่ ก็ว่าไปแค่นี้ จบ ก็คุยกันเป็นธรรมดา นั่นแหละ พวกนี้ ถ้าเฮาบ่นำสิ่งภายนอก รูปธรรมภายนอก ที่เฮาเห็นเข้ามาคิดนะ บัดนี้สิ่งที่ปรากฏขึ้นภายใน มันก็จะค่อยชินไปเองว่า ปรากฏขึ้นภายในคือ สิบ่เป็นวัตถุนะ สิบ่เป็นรูปธรรมแบบโลก แม่นเฮาเห็นปรากฏการณ์ มีแสงวับวับแวมแวม วูบวาบวาบ ลอยไปลอยมา แต่เฮาจับ หมายถึงจำหรือจับความรู้สึกที่เหมือนกับเฮาเห็นเสาไฟ สายไฟ หรือต้นไม้ต่างๆ น่ะ เลยเกิดกลายเป็นคนบ่เรื่องมาก บ่นำสิ่งที่ฮู้ที่เห็นเข้ามาคิด คือบ่ใส่ความเห็นตัดสิน บ่ไปให้ความเห็นกับมัน ว่ามันคือแสงหยัง แสงเขียว แสงเหลือง แสงแดง มันรู้อยู่ดอก แสงฟ้า แสงใสแบบนั้น มันรู้อยู่ แต่ว่าบ่ต้องไปว่านั่นคือแสงเทวดา นั่นคือแสงผีโป่ง ผีโพง หรือคือแสงหยังก็ซ่าง เรียกว่าบ่สรุป เรียกว่าละความเห็นเลยว่าคือหยัง บ่ให้มันคือหยัง แล้วก็บ่ให้มันเป็นหยังพร้อม แสงนั้นคือหยัง เป็นหยัง และเพราะว่าสภาวะธรรมมันสิเกิดทั้งภายนอกและภายใน ถ้าเฮาชินกับภายนอก ภายในก็ชินเหมือนกันนั่นแหละ ภายนอกคือการเห็นนี่แหละ เห็นต้นไม้ เห็นเสาไฟ สายไฟ รถแล่น คนถาม หรือคนไปนั่นไปนี่ ช้างม้าวัวควาย เห็นสิงสารสัตว์ต่างๆ แต่เฮาบ่เรื่องมาก บ่ไปยุ่งนะ บ่ไปยุ่ง บ่ยุ่ง ก็เห็นซื่อๆ ก็แล้วไป แต่ให้อยู่เพียงแค่ความรู้สึกตัวในกายเจ้าของเอง เน้นอยู่หม่องนี้แหละ บ่ต้องไปมีเป้าหมายอย่างอื่น ตาก็เห็น ขาก็ย่างอยู่นี่แหละ ตาเห็นย่างไป กลิ่นหอมนั่นนอนนี่ ดอกมงดอกไม้ เหม็นมื้อนี้ กินนั่นกินนี่ก็บ่ต้องไปตามหาเจ้าของกลิ่น แสงก็บ่ต้องไปตามหา คือหยังเป็นหยัง จั่งว่าทุกอย่างเฮาให้ละความเห็น ละความเห็น ละจุดหมายก็ว่า บ่จะไปตั้งเป้า แม่นเป้าแห่งความสงบ จั่งว่าปฏิบัติธรรมจริงๆ อะ มันบ่ได้เอาหยัง แล้วมันก็บ่ได้เป็นหยัง บ่เอา บ่เอา แล้วก็บ่เป็นพร้อม เพียงแต่รู้สึกตัวอยู่ในปัจจุบัน เน้นย้ำผู้บ่ทันได้เก่ง ผู้บ่ทันได้ชำนาญในการอุณาโลม ในการความรู้สึกตัวในกายของเฮาเอง อย่างผู้บ่ทันได้ชำนาญก็อยู่กับลมนั่นแหละซะก่อน อยู่กับลมเข้าออกเจ้าของเอง ย่างมันก็ได้ดอก เฮาอยู่ในวัดนี่เฮาก็ฝึกจนว่าจับจุดได้แล้วล่ะนะ บัดนี้ก็ออกนอกมั่ง ออกนอกวัด ไปตามสถานที่ต่างๆ ก็เหมือนกันกับอยู่ในวัดนี่แหละ อยู่กับลมมั่ง อุณาโลมมั่ง นิ่มนวลบนหัวมั่ง อย่าถิ่มฐาน ฐานที่ตั้งแห่งจิต เพื่อให้เกิดจิตตั้งมั่น คือสมาธิจิตตั้งมั่น ฐานก็คือร่างกายเฮานี่เอง เรียกว่าสติปัฏฐานนั่นแหละ สติปัฏฐาน กายก็คือลมหายใจนี่แหละ กายในกายก็ดี เวทนาในเวทนาก็คือความรู้สึกอันเกิดจากการปีติ ที่เฮามาตั้งไว้ตรงกลางคิ้วนี่แหละ จิตในจิตก็คือสติกำกับ หรือรู้เท่าทันความคิด บ่ให้มันคิดไปเรื่องนั้นเรื่องนี้แล้ว ดึงขึ้นมา คิดย้อนกลับคืนมาสู่ลมหายใจมั่ง สู่อุณาโลมมั่ง เฮ็ดอยู่แค่นี้ เฮ็ดอยู่จั่งซี้ นั้นปรากฏการณ์ภายในสิเกิดขึ้น อิหยังก็ซ่างมัน ถ้าเฮาเทียบเหมือนกับว่าเฮาเห็นเสาไฟ สายไฟนั่นแหละ ตามข้างถนนที่เฮาขี่รถผ่านไปผ่านมา แต่ว่าเฮาบ่คิดอิหยังกับมัน ถ้าจับจุดนี้ได้ว่างเบิดเด้ จับจุดที่ว่าเสาไฟสายไฟเฮาเห็นอยู่ แต่ว่าเฮาบ่เคยนำเข้ามาคิดจักเทื่อเลย บัดนี้เห็นสิเป็นเหมือนเห็นเทวดาแต่งกายสวยงาม รูป หรือหมู่เทพเทวดา อันเป็นทั้งหญิงทั้งชาย หรือวิมานต่างๆ ก็ซ่าง เฮาบ่ไปให้ค่า เฮาบ่ไปคิด เฮาบ่ไปคิดต่างๆ นั่นน่ะ ว่างเบิดเหมือนกัน ว่างจากสิ่งที่มีที่เห็นนั่นเอง ว่างจากสิ่งที่ได้ยินได้กลิ่นนั่นเอง ว่างเบิด จิตเฮาสิ คือความคิดของเฮาสิบ่ไปให้ความหมาย บ่มีที่ตั้ง บ่ไปตั้งความสำคัญอยู่ในเทวดานั้น หรือวิมานอันเป็นทิพย์ต่างๆ นั้น บ่ตั้ง แม่นสิ่งที่ตามภาษาโลกก็ว่าผี น่าเกลียดน่ากลัว ร่างใหญ่กายดำ ผอมแห้ง ฮ้องหวีดหวิว ถ้าเฮาบ่ไปให้ค่า เฮาบ่ไปคิดเนี่ย มันก็บ่มีหยัง มันสิว่าง เฮาบ่คิดถึงตรงนั้น เฮาบ่นำมานึกว่าเป็นญาติกันบ่ หิวโหยทำกรรมอิหยังมาน้อ คือเป็นแบบนี้แบบนี้ จั่งซี้ ความกล้าและความกลัวสิบ่มี มีแต่ความเฉย นะ อารมณ์ความรู้สึกในความพอใจและบ่พอใจเกิดขึ้นบ่ได้ นั่นแหละคำว่าดับ ดับแบบหยุดคิดปรุงแต่ง คือหยุดคิดแบบนี้แหละ ในความอยากได้และอยากเป็น แม่นอยากรู้และอยากเห็น แม่นรู้แม่นเห็น แล้วก็บ่นำเข้ามาคิดเนี่ย คำว่าว่าง คำว่าว่าง เฮาบ่ให้ค่า ทั้งๆ ที่เห็นอยู่ ได้ยินอยู่ ได้กลิ่นอยู่ สัมผัสอยู่ ต่างๆ นั่นแหละ สัมผัสทางกายมันนี่แหละ เพียงแต่บ่คิด บ่นึก บ่ให้ความสำคัญ บ่ให้ค่า ละความเห็น บ่สรุปความเห็น ถอนทิฏฐิ อยากบ่ ละความคิดตัวเดียวนั่นแหละ ทั้งเบิด เพิ่นเลยเอิ้นหยุดคิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง อสังขตธรรม ละความคิดจากสิ่งทั้งหลายทั้งปวงให้หมด จั่งว่าเน้นย้ำพวกนะ บ่แม่นสนุก บ่แม่นเรื่องไปม่วนดอก แต่ว่าเป็นเรื่องไปสังเกตความรู้สึกนึกคิดเจ้าของเอง ว่าเฮาเป็นคนคิดมากบ่ ว่าเฮาเป็นคน จั่งว่าปฏิบัติแบบใดก็ช่างเถอะ แต่ว่าสิ่งที่เอามาทดสอบ เอาสิ่งที่มาวัดค่าของตัวเองว่าละได้มากได้น้อยนั่นนะ ก็คืออารมณ์นี่เอง พอใจกับไม่พอใจ หมดความยินดีพอใจในสิ่งทั้งหลายทั้งปวง ก็นั่นแหละมันสิจบอยู่หม่องนี้ ว่าตัวนี้มันตั๋วเจ้าของบ่ได้ โกหกตัวเองไม่ได้แน่นอน เขาเว้าเรื่องนั้นเรื่องนี้มาเนี่ย เฮาคิดนึกปรุงแต่งไปนำเขา เกิดอารมณ์พอใจมั่ง นี่ละบ่ทันได้ เมื่อความบ่พอใจมี ความพอใจก็มี เมื่อความพอใจมี ความบ่พอใจก็มี นี่แหละอารมณ์ละทั้งหมดคือละความรู้สึกที่ยินดีพอใจ ถ้าเฮาบ่มีความยินดีพอใจในสิ่งทั้งหลายทั้งปวง ความไม่พอใจเนี่ยบ่จำเป็นต้องละ มันก็ว่างขาดของมันเองนะ เพราะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เป